ఛానల్. ఈ రోజు మనం స్పేస్ గురించి తెలుసుకుందాం. స్పేస్ గురించి మనం ఎంత తెలుసుకున్నా, ఎన్నిసార్లు విన్నా స్పేస్ అనే టాపిక్ వినంగానే చాలా ఇంట్రెస్ట్ కలుగుతుంది. అందుకనే స్పేస్ గురించి కొన్ని ఇంట్రెస్టింగ్ విషయాలు తెలుసుకుందాం. స్పేస్ లో టెంపరేచర్ 270 డిగ్రీస్ నుంచి -270 డిగ్రీస్ వరకు ఉంటుంది. ఈ టెంపరేచర్ మనిషి యొక్క శరీరాన్ని అయితే పూర్తిగా గడ్డకట్టించేస్తుంది లేదా పూర్తిగా కాల్చేస్తుంది. ఒక సెకండ్ కి 7.5 కిలోమీటర్ల వేగంతో దూసుకు వచ్చే చిన్న చిన్న మెటీరాయిడ్స్ మరియు స్పేస్ డస్ట్ సైతం అక్కడ బుల్లెట్ తో సమానం. స్పేస్ లో ఎలాంటి వెదర్ ఉండదు. మన ఎర్త్ మీద గ్రావిటేషనల్ ఫోర్స్ ఉంది. మన ఎర్త్ నుండి స్పేస్ లోకి వెళ్లే కొద్దీ గ్రావిటేషనల్ ఫోర్స్ తగ్గుతూ వస్తుంది. అందుకే మనం స్పేస్ లో ఎగురుతాము. స్పేస్ లో మనం ఏమి మాట్లాడినా మన పక్కనున్న వ్యక్తికి వినిపించదు. ఎందుకంటే అక్కడ సౌండ్ వేవ్స్ ట్రావెల్ చేయడానికి ఎటువంటి వెదర్ లేదు కాబట్టి. స్పేస్ లో ఒక మనిషి ఎటువంటి సేఫ్టీ లేకుండా 15 సెకండ్స్ కి మించి బ్రతకలేడు. మనం ఎర్త్ నుండి సన్ ని చూస్తే ఎల్లోగా కనిపిస్తాడు. కొన్నిసార్లు వైట్ కలర్ లో కూడా కనిపిస్తాడు. మనం సన్ ని కళ్ళతో చూడడం వల్ల మన కళ్ళకి నొప్పిగా అనిపించి మనకి సన్ ఎల్లోగా అనిపిస్తాడు. ఇప్పుడు మనం స్పేస్ లో నిర్మించిన ISS గురించి తెలుసుకుందాం. ISS అంటే ఇంటర్నేషనల్ స్పేస్ స్టేషన్. ఈ ఇంటర్నేషనల్ స్పేస్ స్టేషన్ ని నిర్మించడానికి అమెరికాకు చెందిన నాసా, రష్యాకు చెందిన రోస్కోస్మాస్ స్పేస్ ఏజెన్సీస్, జపాన్ స్పేస్ ఏజెన్సీస్, కెనడా స్పేస్ ఏజెన్సీస్, యూరోపియన్ స్పేస్ ఏజెన్సీస్ సభ్యత్వం కల్పించుకున్నాయి. ఇంటర్నేషనల్ స్పేస్ స్టేషన్ ని నిర్మించడం అంటే అన్ని పార్ట్స్ ని కనెక్ట్ చేయటం. ఇంటర్నేషనల్ స్పేస్ స్టేషన్ ని 1998లో నిర్మించడం మొదలుపెట్టి 2011లో లాస్ట్ మాడ్యూల్ లో ఫిక్స్ చేశారు. అంటే ఈ ఇంటర్నేషనల్ స్పేస్ స్టేషన్ ని నిర్మించడానికి 13 సంవత్సరాలు పట్టింది. ఆస్ట్రోనట్స్ ఎవరైతే ఇంటర్నేషనల్ స్పేస్ స్టేషన్ లోకి వెళ్తారో వాళ్ళు వాళ్ళ స్పేస్ క్రాఫ్ట్ ని ఇంటర్నేషనల్ స్పేస్ స్టేషన్ తో డాక్ చేసిన తరువాతే ఇంటర్నేషనల్ స్పేస్ స్టేషన్ లోకి వెళ్తారు. ఇంటర్నేషనల్ స్పేస్ స్టేషన్ పార్ట్స్ అన్నిటినీ స్పేస్ షటిల్, ప్రోటాన్ రాకెట్ అండ్ సోయూజ్ రాకెట్ లో తీసుకువెళ్లి స్పేస్ లో నిర్మించారు. మూన్ పైకి మనుషులు రీసెర్చెస్ కోసం వెళ్ళక ముందు రష్యా వాళ్ళు వాళ్ళ యొక్క పరికరాల్ని పరీక్షించడానికి ఒక తాబేలును మూన్ పైకి పంపించారు. మనుషుల చేత తయారు చేయబడ్డ మొదటి ఆబ్జెక్ట్ జర్మనీకి చెందిన V2 అనే రాకెట్. ఈ రాకెట్ నే జర్మనీ వాళ్ళు మనుషుల చేత తయారు చేసి స్పేస్ లోకి పంపించారు. ఇప్పుడు స్పేస్ లో ఆస్ట్రోనట్స్ లైఫ్ ఎలా ఉంటుందో తెలుసుకుందాం. ఆస్ట్రోనట్స్ 6 మంత్స్ ఇంటర్నేషనల్ స్పేస్ స్టేషన్ లోనే ఉండాల్సి వస్తుంది. ఎక్కువ కాలం స్పేస్ లో ఉంటే ఆ ఎఫెక్ట్ హ్యూమన్ బాడీ మీద ఎలా ఉంటుంది? మనుషులు జీవించడానికి స్పేస్ లో వాటర్, ఆక్సిజన్ లభిస్తాయా లేదా? స్పేస్ లో మెడిసిన్ ఏ విధంగా పనిచేస్తాయి? స్పేస్ లో ప్లాంట్స్ ఏ విధంగా పెరుగుతాయి? ఇలాంటి అంశాల మీద రీసెర్చెస్ చేస్తుంటారు. నిరంతరం ఎర్త్ మీద ఉన్న ల్యాబ్స్ కి వాయిస్ మెసేజెస్ లేదా ఈమెయిల్స్ చేయాల్సి ఉంటుంది. ఆస్ట్రోనట్స్ బ్రష్ చేసిన తరువాత ఆ ఫోమ్ ని మింగేస్తారు. నోటిలోని వాటర్ ద్వారా లేకపోతే వెట్ టవల్ ద్వారా బ్రష్ ని క్లీన్ చేసుకుంటారు. ఇంటర్నేషనల్ స్పేస్ స్టేషన్ లో వాటర్ చాలా లిమిటెడ్ గా ఉంటుంది. నార్మల్ వాటర్ కాకుండా ఆస్ట్రోనట్స్ యొక్క యూరిన్ ని, వారి బ్రీతింగ్ ద్వారా వచ్చే మాయిశ్చర్ ని, చెమటని కూడా రీసైకిల్ చేసి మంచి వాటర్ లా వాడుకుంటారు. ఎర్త్ ఆర్బిట్ లోకి 1 kg వెయిట్ తీసుకువెళ్లాలంటే 2 lakhs ఖర్చు అవుతుంది. అంటే 2 స్మాల్ వాటర్ బాటిల్స్ తీసుకువెళ్లాలన్నా 2 lakhs ఖర్చు అవుతుంది. అందుకే ఒకసారి తీసుకువెళ్లిన వాటర్ ని ఎన్నో మంత్స్ వరకు రీసైకిల్ చేసుకుని వాడుకుంటారు. ఆస్ట్రోనట్స్ హెయిర్ కి వాటర్లెస్ షాంపూని అప్లై చేస్తారు. బాడీకి లిక్విడ్ సోప్ ని అప్లై చేస్తారు. తరువాత వెట్ టవల్ తో తుడుచుకుంటారు. ఆస్ట్రోనట్స్ ఫ్రూట్స్, నట్స్, చికెన్, సీ ఫుడ్, టీ, కాఫీ, ఆరెంజ్ జ్యూస్ ఇలా 150 ఫుడ్ ఐటమ్స్ తీసుకుంటారు. ఆస్ట్రోనట్స్ కి సాల్ట్ అండ్ పెప్పర్ పొడిగా ఉండకుండా లిక్విడ్ ఫామ్ లో ఉంటుంది. అక్కడ ఇంటర్నేషనల్ స్పేస్ స్టేషన్ లో ఒకటే టాయిలెట్ ఉంటుంది. వాళ్ళు ఫ్లోట్ అవ్వకుండా ఉండడానికి
పక్కనే ఉన్న గ్రిప్స్ ని పట్టుకుంటారు. ఇప్పుడు మనం ఆస్ట్రోనట్స్ స్పేస్ సూట్ ని ఎందుకు ధరిస్తారో తెలుసుకుందాం. స్పేస్ సూట్ ని ఆస్ట్రోవెహిక్యులర్ స్పేస్ సూట్ అని అంటారు. ఈ స్పేస్ సూట్ ని ఎందుకు ధరిస్తారంటే సన్ నుండి వచ్చే ఎండ నుంచి రిఫ్లెక్ట్ చేయడానికి. ఈ సూట్ లో కూడా 2 టైప్స్ ఉన్నాయి. ఒకటి వైట్ కలర్ స్పేస్ సూట్, ఇంకొకటి ఆరెంజ్ కలర్ స్పేస్ సూట్. ఫస్ట్ వైట్ కలర్ స్పేస్ సూట్ గురించి తెలుసుకుందాం. వైట్ కలర్ స్పేస్ సూట్ ని ఎందుకు ధరిస్తారంటే సన్ నుండి వచ్చే ఎండ నుంచి తప్పించుకోవడానికి ఈ వైట్ కలర్ స్పేస్ సూట్ ని ధరిస్తారు. ఈ సూట్ లో టెంపరేచర్ కూల్ గా ఉంటుంది. ఒక్కొక్కసారి టెంపరేచర్ డౌన్ అవుతూ ఉంటుంది. సూట్ లో ఒక హీటెడ్ సిస్టమ్ కూడా ఉంది. ఈ హీటెడ్ సిస్టమ్ ని హ్యాండ్ గ్లోవ్స్ తో కనెక్ట్ చేస్తారు. ఇప్పుడు మనం ఆరెంజ్ స్పేస్ సూట్ గురించి తెలుసుకుందాం. ఆరెంజ్ స్పేస్ సూట్ ని ఎప్పుడు ధరిస్తారంటే ఎర్త్ నుంచి స్పేస్ కి వెళ్ళేటప్పుడు, స్పేస్ నుండి ఎర్త్ కి వచ్చేటప్పుడు. ఇక్కడ మీకు ఒక డౌట్ రావచ్చు, వైట్ కలర్ స్పేస్ సూట్ లోనే ఎర్త్ మీదకు రావచ్చు కదా అని. కానీ ఆస్ట్రోనట్స్ స్పేస్ నుంచి వచ్చేటప్పుడు ఏదైనా సముద్రంలో ల్యాండ్ అయితే వారిని గుర్తించడానికి ఈజీగా ఉంటుంది. అందుకే ఆరెంజ్ కలర్ స్పేస్ సూట్ ని వేసుకుంటారు. ఇప్పుడు మనం స్పేస్ నుంచి ఆస్ట్రోనట్స్ ఎర్త్ పైకి ఎలా వస్తారో తెలుసుకుందాం. ఎర్త్ పైన ఉన్న స్పేస్ ఏజెన్సీస్ ల్యాండింగ్ కోసం చదునైన ప్రాంతాన్ని చూస్ చేసి అక్కడ వెదర్ అనుకూలంగా ఉందా లేదా అని చెక్ చేస్తారు. అంతా ఓకే అనుకున్నాక ఆ ప్లేస్ ని ల్యాండింగ్ లొకేషన్ గా ఫిక్స్ చేస్తారు. తరువాత ఆస్ట్రోనట్స్ వాళ్ళు వచ్చే స్పేస్ క్రాఫ్ట్ ని చెక్ చేస్తారు. అంతా ఓకే అనుకున్నాక ఆస్ట్రోనట్స్ స్పేస్ క్రాఫ్ట్ లోకి ఎంటర్ అవుతారు. స్పేస్ క్రాఫ్ట్ లో 3 పార్ట్స్ ఉంటాయి. ఒకటి ఆర్బిటల్ మాడ్యూల్, డీసెంట్ మాడ్యూల్. ఈ డీసెంట్ మాడ్యూల్ ని రిటర్నింగ్ మాడ్యూల్ అని కూడా అంటారు. థర్డ్ ది ఇన్స్ట్రుమెంటల్ కంపార్ట్మెంట్. సేఫ్ ల్యాండింగ్ కోసం భూమి తిరిగే స్పీడ్ మరియు స్పేస్ క్రాఫ్ట్ యొక్క సైజ్ అండ్ షేప్ ని బట్టి ఆస్ట్రోనట్స్ స్పీడ్ ని నిర్ణయిస్తారు. అప్పుడు దాని స్పీడ్ 30,000 km/h గా ఉంటుంది. గాలిలో ఉండే పార్టికల్స్ కి మరియు మాడ్యూల్ కి ఫ్రిక్షన్ ఏర్పడుతుంది. ఈ ఫ్రిక్షన్ వల్ల హీట్ షీల్డ్ 1650 degrees Celsius కి హీట్ అవుతుంది. ఈ హీట్ నుంచి సర్వైవ్ అవ్వడానికి హీట్ షీల్డ్ ని అండ్ మాడ్యూల్ ని లిథియం 900 సిలికాన్ టైల్స్ తో బిల్డ్ చేస్తారు. అట్మాస్ఫియర్ లోకి మాడ్యూల్ ఎంటర్ అయిన 8 మినిట్స్ కి దాని స్పీడ్ 1000 km/h కి తగ్గిపోతుంది. అప్పుడు పారాషూట్స్ రిలీజ్ అవ్వడం మొదలవుతుంది. ఎర్త్ కి స్పేస్ క్రాఫ్ట్ 7 kilometers దూరంలో ఉన్నప్పుడు మరో 2 పారాషూట్స్ రిలీజ్ అవుతాయి. ఎర్త్ కి స్పేస్ క్రాఫ్ట్ 5 kilometers దూరంలో ఉన్నప్పుడు మెయిన్ పారాషూట్స్ రిలీజ్ అవుతాయి. స్పేస్ క్రాఫ్ట్ గాని వాటర్ లో పడితే స్పేస్ క్రాఫ్ట్ ని హెలికాప్టర్స్ ద్వారా లేదా షిప్స్ ద్వారా బయటకు తీసుకువస్తారు. అక్కడున్న సిబ్బంది ఆస్ట్రోనట్స్ ను బయటకు తీస్తారు. సో ఫ్రెండ్స్, విన్నారు కదా అంతరిక్షం గురించి. నా వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.